আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আমি সিলেট visual media friends ক্লাবর সভাপতি এবং ঈশা মিডিয়া আমার হাতে গড়া একটা সংগঠন, এটা একটা টিম। আমার ঈশা মিডিয়া টিমর প্রচুর মানুষ আছইন। আর ইখানর মাঝে আমার সবচাইতে মায়ার মানুষ অইলা গিয়া আমার বশর ভাই। আসলে আপনারা দেখইন প্রায় সময় আমারে বশর ভাইর লগে বা বশর ভাইর লাইভো, কারণ আমি খুব বেশি লাইভো যাইও না, আর অনেক পেইজাই না, পেইজাই তো কারণ অইছে কিতা আমারও সময় থাকে না, আর আমি সবরে খুশি রাখতাম পারি না। আর কিছু কিছু জাগা আছে আমি আসলে বিদায় অইতাম পারি না, কারণ সব কিছু অনুরোধ রাখা লাগে। এই হিসাবে বিশেষ করি আমার বন্ধু মানুষ, আমার বশর ভাই, আর আজকে যারে লইয়া আমরার আয়োজন, এবি সিলেট যে পেজ, ইগুর চেয়ারম্যান আমার আনোয়ার ভাই, প্রবাসী মানুষ। আজকে তাইন যদি আমরার মাঝে থাকতা, আমরার কান্দাত থাকতা, তে তানরে লইয়া কেক কাটলে আরও বেশি ভালা লাগলো নে। যাই হোক, কৃতজ্ঞতা প্রকাশ কররাম যে বিশেষ করি আমার বশর ভাইরে অন্ততপক্ষে এই অনুষ্ঠানটাত যে আমরারে অন্ততপক্ষে কেক কাটার সুযোগ করিয়া দিছইন, এরলাগি তান গেছে আমি কৃতজ্ঞ। আমার বন্ধু শাহজাদার গেছে কৃতজ্ঞ। আমার আরক ভাতিজা আইছইন, গেল কই? আছইন তাইন ক্যামেরার পিছে। যাই হোক, আমরা কৃতজ্ঞতা প্রকাশ কররাম অউ কারণে যে ই ধরনর সুযোগ সুবিধা আমরা পাই না। এই যেমন মনো করউক্কা, অউ আজকের যে প্রোগ্রামটা, আজকের প্রোগ্রামটা যে দৌড়িয়া গিয়া একটা জাগাত করতাম, এই মুহূর্তে কিন্তু আমরা আবার বারইমু, বড়লেখাত একটা প্রোগ্রামো যাইরাম। তো ই হিসাবে আমার বশর ভাইয়ে যে আমরারে সুযোগ করিয়া দিছইন, আমি চিরকৃতজ্ঞ, চিরঋণী তান গেছে। বা ইলা ভালা ভালা কিছু জাগাত আমরারে আসলে তাইন সুযোগ করিয়া দেইন। আর আমি আনোয়ার ভাইর দীর্ঘায়ু কামনা কররাম। আর তাইন যদি থাকতা, আমি আগেও কইছি যে খুব ভালা লাগলো অনে। যাই হোক, আনোয়ার ভাই, আপনে যেখানো থাকবা, ভালা থাকবা, আপনার লাগি আমরা দোয়া করমু, আপনেও আমরার লাগি দোয়া করবা। আর আপনার দীর্ঘায়ু কামনা কররাম। কেক কাটিলেই না কিতা? জি। জি। 1 মিনিট আমি মাতি। অবশ্যই 1 মিনিট মাততে অইবো। তে মাতিলউক্কা আমার ভাইয়ে। ধন্যবাদ। প্রিয় দর্শক, আমরার সামনে আজকে দেখরা একটা হ্যাপি বার্থডে অনুষ্ঠান, আর ইটার এই এবি সিলেট পরিবারর চেয়ারম্যান অইছইন গিয়া আনোয়ার হোসেন চাচা। আমার চাচার লগে আমার মাত অইছে, তাইন বিশেষ করি কটাই ভাইর অত্যন্ত খুবই ভক্ত মানুষ, এবং তাইন সিলেটি নাটক আগে দেখতা না, শুধু কটাই ভাইর লাগি তান নাটক দেখইন। আর গত পরশু দিন মাত অইছে, কইছইন যদি কেক কাটো তে কটাই ভাইরে লইয়া কাটিলিও, আমার মত থাকবো, আর তান লাগি আমার শুভকামনা থাকবো। আমি দেশো আইলে বড় ধরনর একটা পার্টি দিমু, তাইন যেন কইবা, কনো গিয়া তাইন খাইতা খানির পার্টি, ইটার লাগি। আলহামদুলিল্লাহ, এগুলো আসলে কিসমতর বিষয়, যদি আমরার কিসমতো থাকে তো। দোয়া করবা আনোয়ার চাচার লাগি, আমরার লাগি, সবর লাগি। আপনারা আমরার লাগি দোয়া করবা। ধন্যবাদ। ওকে। শাহজাদা উঠে, শাহজাদা আমার। সবে দেখরা, এই মুহূর্তে আমরা কেক কাটরাম। Happy birthday to you, Anwar মামা। Happy birthday to you. আপনারা যে ঈশা মিডিয়া, ও, আমরা ঈশা মিডিয়া। ঈশা মিডিয়ার যে ঈশা, ঈশা মিডিয়ার ঈশা, ফাতেমা মুশাররফ ঈশা, আমার ফুয়া। না, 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 না। বার্থডে কাটো, বার্থডে কাটো। দুজনে কাটিলাও, দুজনে কাটিলাও। ঈশা এবং ঈশান দুইজনের মধ্যে আমরা birthday. Happy birthday. Anwar ভাই, আনোয়ার ভাই, আমার ছেলে মেয়ে আপনার কেকটা কাটাত শরিক অইছইন। আমার বাইচ্চাইন্তর লাগি দোয়া করবা। অইলো গি আমার ঈশা মিডিয়ার ঈশা। ধরো আম্মা, খাও তোমার মুখে দাও। ও তো হেয়া করে। খাইলাও। ধরো তুমি। যাও। ওকে। ওকে, তুমি তাইন একটু বারো, আচ্ছা, বাই দিলাম। আমি না, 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 দিও। আমরার মনাইয়ে কিচ্ছু মাতো বা। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে দেখরা যে ইখানো আমরার জন্মদিন অনুষ্ঠান, আমরার আনোয়ার ভাইর, আপনারা সবে আমরার আনোয়ার ভাইর লাগি দোয়া করবা এবং আমরার লাগি দোয়া করবা, যাতে আমরা ভালা ভালা সুন্দর সুন্দর কাজ দিতাম পারি এবং ঈশা মিডিয়া টিম লইয়া আমরা অনেক দূর কাজর মাধ্যমে আগুয়া যাইতাম পারি। আমরার লাগি সবে আপনারা দোয়া করবা, আর আমরাও আপনার লাগি দোয়া করি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। হ্যাপি বার্থডে আনোয়ার ভাই। মানে আপনার নেক হায়াত আল্লায় দেউক্কা, দোয়া করি সবসময় ভালা থাকবা। আপনার লাগি সবসময় দোয়া করি আমরা, আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম। এখন আমরার মন্তাজে কিচ্ছু কইবা। আসসালামু আলাইকুম, আমি ফখরুল ইসলাম, আপনারার মন্তাজ আলী। আজকে যে দেখরা আমরা কেক কাটলাম, ইটা অইছে কি আমরা এবি সিলেট পেজর চেয়ারম্যান, আমরার শ্রদ্ধেয় ভাই এই আনোয়ার ভাই, আসলে আমরা দোয়া করি আল্লায় তানরে দীর্ঘ নেক হায়াত দান করতা। আর আমরার মাঝে একটা কেক লইয়া আইছইন, হয়তো ইটা আমরা স্মরণ করার লাগি তানরে কাটছি, সামনে থাকলে হয়তো কিবা আরো মজা করলাম অনে। আর সপ্তাহর শেষে কি আমরা দোয়া করি যে আল্লায় তানরে দীর্ঘ নেক হায়াত দিতা। আর আমরার মাঝে যেলাখান আমরারে মায়া করি যাইরা, আজীবন ওলা যাইতা, আমরাও তান তানর ভালোবাসার মাঝে থাকতাম। আর ভাই যে যেখান থাকি দেখরা সকলে আমরার আনোয়ার ভাইর লাগি দোয়া করবা। আমরা দীর্ঘ নেক হায়াত কামনা করি তান, ভালা থাকবা। আসসালামু আলাইকুম। আসলে শাহেদ মুশাররফ কটাই মিয়ার বাড়িত আসলে আমি শাহেদ মুশাররফ, আমি নাম ধরি ডাকি কিছু, আমার কাছে আমার বন্ধু। আসলে আমার আজকে শাহেদ মুশাররফ কটাই মিয়া যে আনোয়ার ভাই বার্থডের সময় দিছে, অসংখ্য অসংখ্য ধন্যবাদ, ধন্যবাদ শাহেদ মুশাররফ কটাই মিয়ারে। এখন আপনারার আড়ুয়া মিয়া, আড়ুয়া জাড়ুয়া, আড়ুয়া জাড়ুয়া আফজলে কেক খাইবে না কিচ্ছু কইবে? আচ্ছা, আগে কও, আমারে দেখতে কিতা আড়ুয়া লাগেনি? প্রিয় দর্শক, আসসালামু আলাইকুম। না ভাই, আচ্ছা, আমি রেডি অই গেছি। না, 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 আমি মাততাম না এসে। ওই তো কেবলা আড়ুয়া বানাইলিছইন। নিশ্চয় কেক আতো দেখিয়া বুঝতা পাররা। এবি সিলেট পেজর যে চেয়ারম্যান আমরার আনোয়ার ভাই, আজকে তান বার্থডে আর কি। তে আমরা ঈশা মিডিয়া টিম লইয়া তানর কেকটা কাটা or, birthday cake. তে আনোয়ার ভাই, আপনার দীর্ঘায়ু কামনা কররাম, যে আল্লায় আপনারে 1000 বছরর হায়াত দিতা, আপনার নেক হায়াত দান করতা। আর আমরার লাগি দোয়া করবা, আমরাও আপনার লাগি দোয়া করমু। আনোয়ার স্যার, একটা ডায়লগ বলো। ইয়া আল্লাহ, আমি তো আনোয়ার ভাইরে জীবনে দেখছি না। তাইন যদি আমার সামনে আইতা, আমি তানরে মুখো ওলা ইটা মারি দিলাম অনে কেক। তাইন খাইলা অনে মজা করি, আর আমিও খাইলাম অনে। বছর ভাই কুনতা মাতউক্কা। আচ্ছা, ওই যেন বছর ভাই, বছর ভাই কয়, ব বাদে তানর নাম কিতা অয়? একটু আপনারা বিশ্লেষণ করি দেখিলিবা, বছর ভাইর নাম কিতা? ব বাদে তানর নাম কিতা অয়? আসসালামু আলাইকুম। আচ্ছা, আফজলে, অসংখ্য ধন্যবাদ আফজল, আমার প্রিয় ভাই, ছোট ভাই, সব সময় আমরার লগে কাজ করে। আর আমরার একটা নাটক আর এক ফুটা চোখের জল, সিলেটি শিখর ইউটিউব চ্যানেলো বর্তমানে আমরা কিছু বিজ্ঞাপন চলে, ফাঁকেদি আমরা একটা সিঙ্গেল নাটক ছাড়মু, এরপরে আপনারা পাইবা সিলেটি শিখর ইউটিউব চ্যানেলো পাইবা এক ফুটা চোখের জল, এবি সিলেট পেজও পাইবা, আপনারা সাথে থাকবা। আজকে এই পর্যন্ত, আজকে এই পর্যন্ত। সবাই ভালো থাকবা, সুস্থ থাকবা। আনোয়ার ভাইর লাগি দোয়া করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম প্রিয় দর্শক, আজকে আমরার অইলো গিয়া আনোয়ার ভাই লন্ডন প্রবাসী, তান বার্থডে। আজকে আইছি শাহেদ মুশাররফ কটাই মিয়ার বাড়িত। আজকে ঈশা টিম লইয়া আমরা তান কেকটা কাটমু, সবাই দোয়া করবা তান যেন আগামী দিন সুন্দর অয়, তান পরিবার লইয়া ভালা থাকতা পারইন, আমরাও দোয়া করি। একটু পরে আমরার সামনে শাহেদ ভাই আইবা, ঈশা টিমর সব আইবা, আইয়া আনোয়ার ভাই কেক কাটবা, আপনারা সাথে থাকবা। শাহেদ মুশাররফ কটাই মিয়া, আপনারার পরিচিত মুখ, সিলেটের গর্ব, সিলেটের আঞ্চলিক ভাষার নাটক বিশ্বর মাঝে ছড়িয়া পড়ুক, আমরাও আশা করি। আপনারা সাথে থাকবা। ঈশা মিডিয়া টিম লইয়া আমরা কেক কাটমু। আমরার সামনে এখন আপনারার প্রিয় মুখ মতই ভাই, কিচ্ছু কইবা। আনোয়ার ভাই। আসসালামু আলাইকুম, প্রিয় দর্শক, শ্রোতা, ভাই, বইন, বন্ধু যারা আছইন, আমরা বেশিরভাগ আমরা সিলেটের মানুষরে দেই সালাম। আর আজকে আমরা কোন ভাই? এবি সিলেট চ্যানেলর চেয়ারম্যান আনোয়ার হোসেন চাচা। এবি সিলেট ইউটিউব চ্যানেলের চেয়ারম্যান আমরা আনোয়ার ভাইর আজকে অইলো এই বার্থডে। তো আমার আনোয়ার ভাইরে আল্লাহর রহমতে দোয়া করি আল্লায় সুস্থ ভালা রাখতা। আজকে আমরা ঈশা মিডিয়ার টিম আছি, তাইনর লাগি দোয়া করি আল্লায় সুস্থ ভালা রাখতা। আল্লায় দেখা অইলে ইনশাল্লাহ দেখা অইবো। আর পেজটা ভাই আপনারা একটু খেয়াল করবা, কারণ আপনারা জানি আমরারে খুব বেশি মায়া করইন, বিশেষ করি আমার সিলেটের দর্শক ভাই বইন যারা আছইন। আমরা সিলেটি নাটক, আমরা সিলেটি আঞ্চলিক নাটক যারা করি আমরা, আপনারা দেখইন খুব মনোযোগ দিয়া, বলে আমার সিলেটের ভাই বইনে কিতা করলো রে, এরলাগি আমরা নাটক করতে উৎসাহ পাই। আর আমার সাদা ভাইও আমার লগে আছইন, আমার উস্তাদ বিচারা। না রে বাবা। উস্তাদ, আমার সাদা ভাই আমার উস্তাদ মানুষ, কারণ তারা আসলে একজন ভালা camera person, camera খুব ভালা করইন। আমার অনেক নাটকো ক্যামেরা করছইন, আমারে কিলা ফুটাইয়া তুলতা তাইন জানইন। একটা নাটক, তালাক নাটক করছিলাম, খুব ভালা একটা রেজাল্ট আইছে আর কি। তো দর্শক, আজকে আমরা যে উদ্দেশ্য আইছি, আমার ভাইর চ্যানেলটা সাবস্ক্রাইবার করবা, আর দোয়া করবা আমরা সবের লাগি, ঈশা মিডিয়ার টিমের লাগি দোয়া করবা। আসলে বেশি গুছাইয়া মাততাম পারি না, আমার মাতো কথার মাঝে কুনু ভুল ত্রুটি অইলে আপনারা মাফ করি দিবা। আর বিদায় লইলাম আপনারার গেছ তনে, বেজার অইবা না। আসসালামু আলাইকুম প্রিয় দর্শক। হ্যাঁ, ও কেক, কেক দিয়ে কাটিয়া দেন, বিদায় লইবা। এখন আমরা রমজান মামা কিচ্ছু কইবা, আমরা আনোয়ার ভাই বার্থডে সম্বন্ধে কিচ্ছু কইবা, আমরা ঈশা মিডিয়া টিম লইয়া কেক কাটিয়ার, আমরা মামা কিচ্ছু কইবা। আসসালামু আলাইকুম। যে যেখান থেকে দেখরা সবরে মোবারকবাদ জানাইরাম। আমরা আজকে খুব খুশি, কারণ আমরা সবেউ জানিলাইছি অলরেডি যে আমরার এবি সিলেট টিভির চেয়ারম্যান, সম্মানিত চেয়ারম্যান জনাব আনোয়ার হোসেন সাবর আজকে জন্মদিন। আর আমরা ঈশা মিডিয়া টিমর সব আজকে উপস্থিত আছি। আমরা শুটিং শেষে সব আছি, কেন আমরা ঈশা মিডিয়ার কর্ণধারও আছইন, আমরা সাজাদ মামা সহ সব সিনিয়র আর্টিস্ট অকল আছইন, আমার ইরন মামা সহ আমরা সবউ আছি। তো আমরার ভালা লাগের যে আমরা সুন্দর একটা সময়, আর এই একটা সুন্দর সময়, সুন্দর একটা মুহূর্ত পাইছি যে আমরা এবি সিলেটর চেয়ারম্যানর জন্মদিনটা আমরা উদযাপন করতাম পারলাম। এগুর লাগি আমরা খুব আনন্দিত। বিশেষ করি এবি সিলেটর লগে যারা বিগত সময় আছলা, এখনো আছইন, সবরে আমরা ধন্যবাদ জানাইরাম। আপনারার কারণে আমরা এবি সিলেট পরিবার আজকে অত বড় অইছে। আমরার যারা লাইক দেন, ভিউয়ার্স আছইন, যারা কমেন্ট করইন, সব আমরা এবি সিলেটর পরিবার। আপনারার গেছে আমরা কৃতজ্ঞতা প্রকাশ কররাম যে আপনারার কারণে আজকে আমরার এবি সিলেট এই পর্যন্ত আইছে। ধন্যবাদ। আমি দেখরাম এই মুহূর্তে আমরার মাঝে উপস্থিত অইছইন সিলেটি নাটকর অন্যতম কর্ণধার, ঈশা মিডিয়ার কর্ণধার শাহেদ মোশাররফ, আমার শ্রদ্ধেয় মামা। আমি মামার মাধ্যমে আমরার আজকে কেক কাটা অনুষ্ঠান শুরু অইবো। আমি মামারে কিছু কওয়ার লাগি অনুরোধ জানাইরাম।